추천드리고 싶은 것은 특히 채소에는 폐를 외부의 유해물질로부터 보호해주죠. 첫 번째는 역시 맑은 공기 속에서 땀이 날 정도로 숨을 헐떡이며 산에 오른다. 둘째는 배로 하는 복식 호흡을 하십시오. 셋째는 숨을 깊이 들여 마시고 내쉬는 심호흡 또한 좋습니다. 기능성 물입니다. 탄광의 광부들이 마시게 되면 석탄가루가 계속 함유되어 나오는 겁니다. 예, 반갑습니다. 저는 평강한원 대표원장 서효석입니다. 평강한원은 주로 폐질환에 대한 그 치료를 아주 많이 해서 임상의 그 사례로는 거의 가장 많은 사례를 가지고 있다, 이렇게 생각합니다. 원장님의 저서 깨끗한 폐의 기적에서 호흡의 중요성을 많이 강조하셨습니다. 호흡이 중요한 이유는 무엇이고 건강과는 어떤 연관성이 있나요? 호흡이라면 그 자체가 바로 생명입니다. 아기가 태어날 때 응애 소리와 함께 숨을 쉬기 시작합니다. 그리고 이제 일생을 마칠 때 숨을 거두셨습니다. 다시 말해서 숨이 있는 동안만 우리의 생명 현상이 존재하는 겁니다. 따라서 숨은 바로 생명이고 그 숨을 쉬는 기관이 바로 폐입니다. 폐가 바로 생명이라고 할 수 있죠. 호흡은 결국 폐와 연관되어 있는데요. 폐가 안 좋으면 어떤 증상을 겪게 되나요? 이제 호흡기 질환이 찾아오겠죠. 호흡기 중심에 폐가 있고, 폐가 약해지면 이제 호흡기 질환이 차례로 찾아온다. 모든 질병이 그렇듯이 이제 가벼운 질병에서부터 점차로 무거운 질병으로 이제 심해져가는 모습이죠. 호흡기 질환의 가장 가벼운 질병이라면 당연히 감기입니다. 콧물재채기, 코막힘, 이런 감기가 와서 깊어지면 이제 비염, 그 다음 단계는 이제 천식, 또 한 단계 깊어지면 폐질환, 이렇게 병은 깊어만 갑니다. 폐 건강을 망치는 것들에는 무엇이 있나요? 여러분들이 제일 흔하게 하시는 이제 흡연, 직접 흡연이든 간접 흡연이든 흡연이고, 또 기타의 이제 직업 환경 이런 데서 예를 들어 탄광이라든지 돌가루 공장이라든지 또는 강한 페인트를 늘상 접하는 직업이라든지 또 분진이 많은 건설의 현장이라든지 이런 것들이 다 폐에 지대한 영향을 주는 그런 환경이라고 말씀드릴 수 있습니다. 폐 건강을 좋게 하는 음식을 소개해 주신다면요? 제일 먼저 이제 추천드리고 싶은 것은 바로 녹황색의 야채 된장국입니다. 녹황색의 채소는 항산화제가 풍부해서 폐 건강은 물론이요, 전반적인 그 신체 건강을 유지하는 데 좋습니다. 특히 브로콜리나 케일, 시금치, 호박, 풋고추 같은 채소에는 비타민 C와 E, 베타카로틴이 풍부해서 폐를 외부의 유해물질로부터 보호해주죠. 그 중에서도 브로콜리와 케일 등이 풍부한 이런 음식들이 폐 조직을 손상으로부터 보호하고 그 염증을 줄여줍니다. 여기에 이제 한국 전통의 발효식품으로 가장 널리 사랑을 받고 있는 된장은 단백질이나 식이섬유 이런 것들이 해독작용을 해서 몸에 쌓인 독소를 없애줍니다. 따라서 제철에 나는 녹황색 야채를 충분히 된장에 찍어 드시는 것도 좋고, 야채를 듬뿍 넣어 끓인 된장국을 마셔도 좋습니다. 폐에 좋은 두 번째 음식은 바로 호박죽인데요. 호박은 성질이 달고 따뜻해서 몸속의 기운을 보호하고 염증, 통증 이런 증상들을 해독시켜주고 폐와 기관지 건강에 좋습니다. 특히나 호박에는 비타민 A와 C 또는 베타카로틴,
아연 이런 항산화 성분이 풍부해서 유해물질로부터 폐세포를 보호하고 염증을 줄여서 폐 조직을 강화해주는 참으로 좋은 그 호박죽입니다. 또 폐에 좋은 세 번째 음식은 바로 은행밥을 추천해 드릴 텐데요. 한방에서 은행은 백과라고 해서 기침과 가래를 멈추게 하는 약재로도 사용합니다. 은행에는 그 탄수화물이나 카로틴, 비타민 C 등이 들어있지만 청산배당체라고 하는 독성도 있어서 많이 먹으면 중독을 일으킬 수 있으므로 반드시 적정량을 굽거나 익혀서 먹어야 합니다. 성인 기준 하루에 10알 정도 드시면 되겠습니다. 다음에는 폐 건강에 좋은 한방차도 소개해 드리겠습니다. 폐에 좋은 첫 번째 한방차는 바로 어성초차입니다. 앞에서 고기 비린내가 난다고 해서 어성초라고 이름이 붙었는데요. 잎을 비벼보면 생선 비린내가 나고 맛은 매웁고 성질은 약간 찹니다. 폐렴, 기관점, 결핵, 장염 등을 다스리고 면역력을 길러주고 염증을 완화시켜줍니다. 몸속에 쌓인 독소를 해독하는 작용도 있어서 피부질환이나 새집증후군에도 좋습니다. 폐에 좋은 두 번째 한방차는 바로 귤피차인데요. 조선시대 왕들이 즐겨 마셨을 정도로 귤 껍질은 그 다양한 효능이 있습니다. 특히 알맹이에 비해서 귤 껍질에는 비타민 C가 4배나 들어있고 비타민 B는 무려 40배 내지 60배가량 많이 들어있어서 특별히 추천할 만한 가치가 있는 귤피차입니다. 세 번째 폐에 좋은 음식으로는 바로 피파차잎이죠. 옛날부터 피파나무가 있는 집에는 환자가 없다고 할 정도로 약효가 좋은데요. 피파잎은 면역적 증진은 물론 항산화 성분인 카로티노이드를 함유하고 있어서 가래와 기침을 완화해서 천식, 기관지염, 폐렴 등 호흡기 관련 질환에 좋고 피로회복과 식욕증진에도 도움이 됩니다. 특히 피파잎은 찬성질을 가지고 있어 폐와 위에 생긴 열을 내려주는 그 효능이 있는데요. 본초 과목에서는 피파잎이 위와 폐병을 치료하고 열에 의해서 생긴 가래를 줄여주며 구토와 갈증, 기침을 없애준다고 기록하고 있습니다. 폐 청소를 하는 법이 있다고 들었습니다. 원장님이 추천하시는 폐 청소는 어떻게 하는 건가요? 저는 이제 우연하게 발견한 그 폐청소 현상인데 바로 내 편도선이 건강을 되찾을 때 편도에서 흘러나오는 그 백혈구들이 이 목구멍에서부터 흘러내려서 기관지까지 흘러내리면서 폐에 쌓여있는 쓰레기를 청소한다는 새로운 폐청소 원리를 이제 발견하게 된 것입니다. 그래서 내 폐를 청소하고 있노라면 이제 변화가 옵니다. 폐활량이 늘고 폐 기능이 활발하다. 이때 이제 찾아오는 이제 4가지의 변화. 몸이 가볍고 피곤하지 않다. 얼굴색이 밝아온다. 또 산에 올라보니 숨 차지 않다. 앞으로 감기를 걸리지 않는다. 이 변화가 찾아오면 곧 편도가 건강을 되찾고 편도에서는 임파구가 샘물처럼 흘러내려 목에서부터 기관, 기관지, 세기관지까지 이제 흘러내리면서 쌓여있는 쓰레기를 청소하는 폐청소의 또 새로운 모습을 신기하게 관찰하고 있습니다. 저희 이제 편강의 물을 마시는 겁니다. 편강의 물이 특별한 물이 아니라 이제 동물은 하나도 없고 10가지 내외의 식물을 달여서 추출한 물인데 물은 물인데 기능성 물입니다. 무슨 기능? 폐청소 기능. 오로지 약은 아닙니다. 약 성분은 분석 결과 아무것도 없어요. 그런데 물은 물인데 신기하게 만일에 탄광의 광부들이 마시게 되면 놀랍게도 묽은 가래가 계속 나오는데 이 묽은 가래 속에 석탄가루가 계속 함유되어 나오는 겁니다. 그래서 대체로 1년을 뱉어내면 그러니까 이건 볼 수 있어요. 뱉어서 하얀 의지에 뱉어서 비비면 새카만 석탄가루가 선명하게 나옵니다. 그리하여 1년 동안 뱉어내면 그분의 폐는 깨끗해지죠. 그러면 어떤 변화? 1년 전 그분 중환자실에 누워 죽을 날만 기다렸다. 그런데 1년 후 그분 휴게실에 나와
고스톱치고 있다. 이게 폐청소의 기적입니다. 그 신기하게도 물은 물인데 폐청소 기능이 있는 물이다. 입으로 숨 쉬는 것은 얼마나 몸에 안 좋은 습관인가요? 꼭 얼마라고 표현하기보다도 상식선에서 코로 숨을 쉬면 코에는 코털이 있고 코털에는 언제나 끈끈한 점액이 있어요. 이 점액이 많은 먼지를 막아주고 많은 바이러스 또 기타의 세균까지 막아주기 때문에 1차의 방어선이 없는 거죠. 막바로 입으로 숨을 쉰다면. 따라서 이제 코로 숨을 쉴 것을 권하는 겁니다. 원장님의 저서에 일상에서 실천할 수 있는 폐 건강을 지키는 5가지 호흡법을 설명해 주셨는데요. 그중 3가지만 소개해 주신다면요. 첫 번째는 역시 맑은 공기 속에서 이제 땀이 날 정도로 숨을 헐떡이며 산에 오른다. 그러면은 일상생활 속에서는 우리가 폐 꼭대기 6분의 1만 쓴다고 알려져 있지만 이제 숨을 헐떡이며 산에 오르면 6분의 6 전체를 다 쓰게 돼서 심폐기능의 강화와 더불어서 면역력 증진에 도움이 됩니다. 등산이 여의치 않다면 나무가 많은 그 정원을 걸으면서 의식적으로 허파 속에 공기가 많이 드나들도록 숨을 쉬면서 일주일에 3회 이상 되도록 골치 아픈 세상사는 접어두고 기쁜 마음으로 대자연과 마음껏 호흡하십시오. 둘째는 가슴으로 하는 흉식 호흡이 아니라 배로 하는 복식 호흡을 하십시오. 복식 호흡의 요령은 목과 어깨에 힘을 빼고 몸을 편안하게 유지한 상태로 숨을 들여 마실 때는 배를 내밀면서 코로 천천히 들어 마십니다. 그리고 2초 내지 3초 정도 숨을 멈춘 뒤 내쉴 때는 또 서서히 배가 들어가게 하면서 이제 입으로 내쉽니다. 어느 정도 훈련이 되면 숨을 멈출 때 항문도 같이 조여주고 멈추는 시간도 점점 늘려봅니다. 하루에 3회씩 10분 이상 꾸준히 시행하면 폐에 신선한 공기가 들어가서 호흡기 질환을 예방하는 데 도움이 되고 또 횡격막이 오르락내리락 하면서 위장을 자극해서 위하수나 위무력 등 위장병을 고쳐주고 몸 안에 냉기를 몰아내 원활한 혈액순환이 촉진됩니다. 셋째는 의도적으로 수련해야 하는 복식호흡은 실천하기가 쉽지 않습니다. 숨을 깊이 들여 마시고 내쉬는 심호흡 또한 좋습니다. 호흡법 따질 것 없이 그냥 깊이 들여 마시고 깊이 내쉬는 심호흡 말이죠. 누구나 깊게 숨을 들여 마시고 천천히 끝까지 내쉬는 심호흡을 생활하면 표활량이 늘고 폐기능이 활발해져서 호흡기 건강을 도와 코, 편도, 인후, 기관지 등의 기능이 순차적으로 좋아집니다. 또한 이 활성화된 폐기능은 이제 편도선을 강화하고 여기서 이제 힘을 얻은 임파구들이 나쁜 균을 물리치는 그 식균 작용이 활발해지고 원활해져서 감기와 독감은 물론이고 비염, 천식도 예방하고 치료할 수 있습니다. 콧물, 기침, 가래, 열은 왜 생기는 걸까요? 제일 쉽게는 감기죠. 감기가 찾아오면 이제 이 4가지의 증상을 이제 보이게 되는데 감기가 와서 이제 일주일 내내 사라지면 생리적 현상이죠. 그냥 감기다 병이 아니고. 그러나 이제 감기가 와서 열흘을 넘기게 되면 이제 감기에 뿌리가 내리고 뿌리 내린 감기는 병으로, 질병으로 다스리는 거죠. 바로 병명은 비염이라 합니다. 이제 비염, 일반인들의 상식 속에 의사들이 말합니다. 한의사가 말합니다. 비염 불치병이다. 이리 생각하죠. 그러나 아닙니다. 비염은 불치병이 아니라 사라지는 병입니다. 어떤 경우에 바로 내 목을 지키는 내 편도가 건강을 되찾을 때 비염은 사라집니다. 불치병이 아닙니다. 이와 같이 호흡기의 병은 감기로부터 시작해서 기포만 갑니다. 감기가 비염이 되고 비염이 이제 치료되지 않으면
또 뭐 독감이나 코로나 같은 걸 앓게 되면 그 다음부터는 이제 쌕쌕 소리가 따라 붙고 그때는 이제 또 천식이라 부르지요. 또 비염, 천식 다 불치병으로 알고 있죠. 그 끝에는 이제 종착역이라고 말할 수 있죠. 종착역에는 저승사자 기다린다. 저승사자라고 할 수 있는 병들은 바로 폐에 구멍 나고 폐에 가래 차고 폐가 굳어버리는 병, 병명으로는 이제 COPD 또는 폐섬유화 이런 병들이 이제 천식의 종착역에서 기다리고 있습니다. 그러나 이제 폐청소, 폐를 청소하면 이제 가던 열차도 되돌아서 우리말로 유턴이라 하죠. 되돌아서 이제 종착역에서 천식역으로, 천식역에서 비염역, 비염역에서 감기역. 이 건강의 비결은 감기역에 서서 감기 열차가 와도 타지 않는다. 오다 말대요, 지나가대요. 이런 모습이 내 폐 건강을 확실하게 지키는 모습이자 기타 모든 질병의 침투를 막아내는 면역력을 확보하는 길입니다. 매년 겨울마다 많은 사람들이 감기로 고생을 합니다. 감기는 정확히 어떤 질병인가요? 감기의 원래 이름은 감한기입니다. 가운데 차란자, 찬 공기를 느끼다. 그걸 줄여서 이제 감한기인데 가운데 자가 생략이 되면 감기가 되죠. 영어로도 catch cold, 느낌은 같습니다. 감기를 catch cold라 부르는데 찬 기운을 잡다 같은 거죠. 그래서 찬 기운이 갑자기 음습을 하면 예를 들어 따뜻한 그 방 안에 있다가 영하 10도의 날에 갑자기 산책 나간다. 밖에 나가면 찬 공기가 내 코를 습격을 하죠. 그러면 코가 무방비로 당하면 동상을 입게 되죠. 내 코는 또 꾀가 있어서 이제 점액을 분비합니다. 점액을 평시보다 많이 분비해야죠. 그래서 36.5도짜리 점액이 그 한 팔을 막아줍니다. 그럼 잠시 후에는 이게 식어버려요. 36.5도가. 식으면 식은 건 흘러내리고 다시 또 보충이 됩니다. 그 많은 물이 흘러내리면 그게 다시 올라올 때는 그게 가래로 되는 겁니다. 콧물이 많아지는 거 생리적 현상이다. 당연하죠. 찬 공기에 반응한 거니까. 그리고 다시 올라올 때는 농도가 생기면서 끈적한 가래로 변하는 그 사이에 수분이 좀 증발을 한 모습이죠. 이게 이제 이치를 알면 두렵지 않습니다. 감기에 걸리면 바로 감기약을 먹는 게 좋을까요? 안 좋죠. 왜? 유럽에 여행 가는 분들이 흔히 하는 말이 유럽에 가서 감기에 걸려서 약국에 들리면 이상한 사람이 왔다고 말하자면 감기에 무슨 약이 있어? 집에서 따순 물 먹으면서 푹 쉬는 것이지 무슨 약을 찾으러 댕기나? 이제 이런 난처한 경우를 당한다는 말씀을 종종 들어왔습니다. 마찬가지입니다. 감기에는 약이 없습니다. 따뜻하게 쉬어주면 감기는 일종의 생리적 현상이기 때문에 모든 증상은 사라지고 이제 편안함을 되찾습니다. 일상생활 속 감기 예방법과 치료법을 소개해 주신다면요? 제일 쉬운 것은 개인위생을 철저히 하는 것이 좋습니다. 그 찬 기운을 막아야 하기 때문에 마스크의 착용 대단히 좋습니다. 그리고 이제 밀폐된 그 실내 공기는 환기해주고 외출 시에는 흐르는 물에 30초 이상 비누로 손 씻기 우리 코로나 때 많이 했을 겁니다. 도움이 됩니다. 두 번째는 만병의 근원인 이 스트레스를 잘 풀어주고 과로하지 않도록 주의해야 합니다. 셋째는 소화의 부담이 적은 담백한 음식을 섭취하고 기관지 점막이 건조할 때는 바이러스가 쉽게 증식할 염려가 있으니까 충분한 수분을 섭취하고 또 영양 섭취 또한 중요합니다. 넷째는 이제 규칙적인 생활도 필수입니다. 충분한 수면과 충분한 휴식 그리고 유산소 운동으로 평소에 면역력을 튼튼하게 관리하십시오. 다섯 번째는 몸에 한기가 들지 않도록 스카프나 마스크, 모자, 방한복 등으로 언제나 체온 유지 및 항상 관리하는 그런 요령이 필요합니다. 그렇다면 감기를 치료하는 폐청소 방법을 소개해 주신다면요? 폐 청소를 하려면은 만병의 근원인 감기를 근본적으로 뿌리 뽑기 위해서 스스로의 강화된 면역력으로 감기를
물리칠 수 있도록 호흡기의 중심이자 면역력 요체인 폐 기능을 강화해야 하는데요. 폐가 깨끗해지면 예화기관인 편도가 최상의 건강을 회복해서 건강한 편도선에서 흘러나오는 이 폐혈구들이 이제 혈관을 따라 온몸을 돌면서 식균 작용을 활발히 해서 내 몸을 튼튼하게 지켜내게 됩니다. 특히 저희 평강한의원에서는 폐청소한 약으로 감기를 스스로의 강화된 면역력으로 예방 및 치료할 수 있도록 돕고 있습니다. 폐는 원래 깨끗하고 촉촉하며 시원한 것이 본연의 모습인데요. 흡연이나 미세먼지 또는 각종 오염물질 또는 스트레스 등으로 더러워지고 메마르고 열이 쌓이면서 면역의 식별 능력이 떨어져 감기를 초래하고 또 기타 각종 호흡기 질환이 연이어서 찾아옵니다. 이렇게 병든 폐를 깨끗이 청소하고 진액을 보충하여 다시 본래의 맑고 윤택한 그리고 시원한 폐로 되돌리는 것이 바로 감기를 근본으로 치료하는 폐청소 요법입니다. 감기에 좋은 음식 소개 부탁드립니다. 감기에 가장 좋은 음식은 폐를 푹 익혀서 만든 폐숙이죠. 민간방으로 오랜 동안 사랑을 받아온 방법이죠. 폐는 폐를 보호하고 열과 기침을 다스려서 기관지 천식이나 기침 감기 등에 효과적인데요. 몸에 해로운 독소를 밖으로 배출하는 역할을 하는 폐에는 탄수화물과 과당, 요기산, 비타민 B와 C, 섬유소, 지방, 수분 등이 풍부해서 목을 촉촉히 해주고 따뜻한 성질의 꿀이나 대추 생강과 함께 드시면 폐의 차가운 성질을 보완해서 더욱 약효가 좋습니다. 감기에 좋은 두 번째 음식은 바로 비타민 C가 풍부한 무즙이죠. 무는 감기 증세를 완화하고 점막의 병을 치유하는 작용을 해서 즙을 내어 먹으면 기침이 멈추고 열을 내리며 독소를 없애줍니다. 또한 무에는 디아스타제 같은 전분 소화 효소와 또 단백질 분해 효소도 있고 소화를 돕고 오장육부에 이롭죠. 속을 따뜻하게 해주고 설사 또한 다스립니다. 감기에 좋은 세 번째 음식은 바로 무화과를 추천합니다. 무화과는 특히 기관지가 예민한 사람들에게 도움을 줄 수 있는데요. 환절기나 건조한 기후변화로 인해서 점액질이 부족해지면 기침이 쉽게 나올 수 있는데 무화과의 점액질 성분은 목을 촉촉하게 하여 마른 기침을 줄이는데 큰 도움을 줍니다. 또한 무화과에는 항염증 성분이 풍부해서 꾸준히 섭취하면 기침을 완화하고 호흡기 건강을 지키는 데 효과적입니다. 정말 많은 한국인들이 비염으로 고생을 합니다. 비염은 어떤 질병인가요? 글자 그대로 코, 피의 염증염이죠. 증상은 다양합니다. 비염의 증상은 우리 일반적으로 알고 있는 단순히 코병을 넘어서 굉장히 다양합니다. 제일 기본적으로는 콧물, 재채기, 코 막힘, 코 넘어감 또는 기침, 가래 이게 다 비염이고 게다가 코피, 코딱지 다 비염입니다. 자, 두통도 비염이라면 깜짝 놀라죠. 두통도 비염이다. 왜? 비염이 사라지면 두통도 사라지니까. 그러니까 단순히 코에 있는 염증만이 아니고 폭을 조금 더 넓히면 코에 있는 염증 평생 나을 수 없으니까 오랜 세월이 흐르면서 코에 있는 염증이 주변으로 갑니다. 눈으로 가면 결막염, 귀로 가면 중이염, 깊은 코로 들어가면 축농증. 따라서 그 비염의 꼬리라고 해야죠. 꼬리가 3개나 됩니다. 결막염, 중이염, 부비동염 또는 축농증. 부비동에 고름이 가득 차면 그걸 이제 특별히 또 농을 저축했다 해서 축농증이라 부릅니다. 농이 없으면 그냥 부비동염. 모두 비염의 꼬리라 부를 수 있습니다. 비염 약을 먹어도 증상이 쉽게 나아지지 않는 사람들이 많습니다. 왜 그런 걸까요? 그리고 비염은 완쾌할 수 없는 질병일까요? 이제까지 알려진 바로는 5,000년 역사 속에 중국이나 한국이나 양의사나 한의사나 모두 비염을 불치의 병으로
치료는 없고 완화만 있을 뿐이다. 이렇게 알고 있었던 그 질환인데 뜻밖에도 편도선의 건강이라는 특별한 발견은 그냥 저절로 사라지는 겁니다. 비염이. 내편도가 건강을 되찾을 때 내비염은 저절로 사라진다. 아주 재미있는 관찰이고 재미있는 발견이죠. 그러니까 편도선이 그 안에 얼마나 하찮게 평가를 받았어요. 주식시장에서는 저평가된 거죠. 그러나 아니다. 내 편도가 이제 건강을 되찾는다. 이 건강편도 연후에는 말씀드린 콧물재채기, 코막힘, 코넘어감. 코넘어감은 특히 후비리라고 불러서 이제 많은 분들이 고통받고 있습니다. 기침, 가래 모두가 사라지면 얼마나 좋아요. 비염을 불치병이 아니라 사라진 병이다라고 말씀드리는 이유는 여기에 있습니다. 비염에 좋은 음식이 있을까요? 비염에 좋은 음식을 추천해 드리죠. 저는 기본적으로는 무엇이든지 골고루 먹는 것이다. 그러면 다양한 음식을 내 몸에 섭취해 주면 나의 똑똑한 면역력이 알아서 선택한다가 기본인데, 그래도 비염에 도움이 되는 음식물을 추천하라면 양파와 마늘, 그리고 잣, 미나리를 쓸 수 있겠네요. 양파와 마늘은 항균 및 항염 효과가 특별히 있다고 알려져 있죠. 특히 알리신을 다량 함유하고 있어서 면역 시스템을 강화해서 기관지 염증 다스리고 비염 증상을 완화하는 데 도움을 줍니다. 잣은 비타민 E와 마그네슘이 풍부해서 면역력을 활성화하고 수면의 질을 높이며 코 점막의 염증을 낮춰줍니다. 또한 비타민 B군이 풍부해서 피부를 윤택하게 하고 피로 회복과 에너지 생성, 손상된 세포 재생 및 두뇌 기능 향상에도 도움이 됩니다. 미나리는 철분, 칼슘, 인 등의 무기질과 섬유질이 풍부해서 체내의 노폐물과 중금속 등 독소 배출에 효과적입니다. 특히 면역력을 높이는 비타민 A와 C가 풍부해서 알레르기 반응과 염증을 완화하고 비염과 감기 예방에도 좋습니다. 비염에 좋은 차도 소개 부탁드립니다. 먼저 신이화차가 있습니다. 목련의 꽃봉오리를 신이화라는데 성질은 따뜻하고 약간 맵습니다. 항염증 효과가 있어서 특히 코가 막혀 두통이 있거나 몸이 냉하고 손발이 찬 경우에 좋습니다. 맛이 은은하고 기억력과 집중력을 강화해서 수험생에게도 좋습니다. 다음으로는 박하차를 추천하겠습니다. 박하는 약간 냉한 성질이 있어요. 콧뿐만 아니라 머리와 온몸을 시원하게 만들어주는 약재입니다. 박하의 약효 성분은 주로 멘톨인데 폐의 기운이 잘 소통하도록 도와주고 머리와 눈을 맑게 해주며 목구멍을 시원하게 해줍니다. 당부적으로 열이 오르기 쉬운 체질을 다스리고 목이 붓거나 코가 막혔을 때 특히 감기 초기에 약효가 뛰어납니다. 이 청량한 맛과 향은 스트레스를 완화시켜주고 이 뭉친 기운들을 풀어 두통과 구취해소에도 좋습니다. 유금피차도 비염에 좋은데요. 유금피란 느릅나무의 뿌리 껍질을 말합니다. 플라보노이드, 사포닌, 탄닌, 점액질 등의 성분이 함유되어 있어 비염이나 축농증 등 갖가지 코질환에 두루 쓰입니다. 코와 염증의 가래, 분비물 등을 없애주고 코점막이 건조해지지 않도록 도와줍니다. 끝으로 수세미차도 좋죠. 약간 냉한 성질을 가지고 있어서 기관지와 폐의 열을 내리고 코의 염증을 가라앉혀서 콧물과 가래를 식히는 데 도움을 줍니다. 수세미는 알레르기 유발 성분을 억제하고 항염작용을 돕는 플라보노이드 성분이 함유되어 있어서 황사나 미세먼지로부터 코와 폐를 보호하여 염증을 제거하는 효과도 뛰어납니다.